年末中国大陆总人口14.05亿人，比上年末增加了467万人，全年出生人口1465万人，人口出生率为10.48%，死亡人口998万人，人口死亡率为7.14%，人口自然增长率为3.34%。从性别结构看，男性人口7.1527亿人，女性人口6.8478亿人，总人口性别比为104.45%。更多精彩尽在中国新闻网客户端。